อย่าง ทำการแสดงให้เบิ่ง ถ้าบ่ได้ไปไสพี่น้อง ถ้าไม่ได้ไปไหน เดี๋ยวสิเหลือทำการแสดงให้เบิ่ง ไม่ได้ไปไหนวะพี่น้อง หมด เนี่ย ทำการแสดง นี่ละ บางคนเพิ่นว่า หุ่นทรงจังซี่ ไปบ่ถึงฝันเพิ่นเนาะ ขอให้แต่ชัยชนะอยู่ชมรมบนป่าชมรมนี่ก็ถือว่าโอเคแล้วพี่น้อง ฟังชนเงินล้านคือเขา บ่มีวาสนาดอกพี่น้องเฮา เพราะว่าหยัง เฮาบ่ได้มีทุนหลาย บ่ไปชนเงินล้านพี่น้อง ถ้าว่าซุมเพิ่นใหญ่ๆ เพิ่นแบ่งไปก็ โอกาสได้ชนเงินล้านก็มี แต่สำหรับเรานั้นบ่ได้ชนดอกพี่น้อง เงินล้านมันเป็นเงินพัน เป็นเงินพันเลย เจ้าคลิปเพ่นพี่น้อง ตั้งชื่อให้ใหม่ เจ้าคลิปเพ่น เนี่ย เป็นไก่หนุ่มเด้อพี่น้องเด้อ 7 เดือนจะ 8 เดือนนี่ล่ะ ไก่ 7 เดือนจะ 8 เดือน ให้มันแข็งแรงคือไก่หนุ่มมัน ไก่พวกมีอายุจักหน่อยมันก็บ่ได้พี่น้อง ช่วงนี้กำลังปั้น กำลังเข้าคอร์สปั้นแต่พี่น้อง รอกันนี่ก่อน ขนเป็นสุดก่อนพี่น้อง ปีกยังไม่สุดเลย เหลืออยู่ 4 เซนพี่น้อง ข้างนี้ได้อยู่ 3 ข้างนี้ได้อยู่ 4 ข้างนี้ได้อยู่ 3 หางกับมันจะสุดดีอยู่นะ มันเป็นไก่เล็กอยู่ รอให้สุดกว่านี้ก่อนพี่น้อง ว่าสิไปถึงความฝันให้เขาบ่พี่น้อง ไปถึงไหน ที่อยู่ ไปวัดกันอยู่ที่สนามนะพี่น้อง ไปวัดกันที่สนามอย่างเดียว จริงไม่จริง วัดกันที่สนาม ซึ่งร้อยก็สิประมาณ ตอนนี้ก็สิ 27 แล้วพี่น้อง 26 27 แล้ว เป็นไก่กระดูกพี่น้อง ร้อยก็จะประมาณอยู่ประมาณ 3 โลนี่แหละพี่น้อง ประมาณนี้นะ ไม่น่าเกินนี่หรอกพี่น้อง เป็นไก่ไม่ค่อยมีขนพี่น้อง ขนหน่อยพี่น้อง ไก่มีแต่กระดูก แล้วสิอย่างทำการแสดงให้เบิ่งว่าสิมีวาสนาไปถึงฝั่งฝันบ่ ถ้าชนเงินไม่แพงนี่ หลักพันนี่เราชนได้พี่น้อง ที่ชนหลักล้านนั่นยังคือเพิ่น มันไปบ่ได้ดอกพี่น้อง เพราะว่าเราไม่มีทุน เราไม่มีทุนเยอะขนาดนั้นพี่น้อง ที่จะไปชนหลักล้าน แต่เราชอบพัฒนา ชอบเรียนรู้ ชอบสิ่งที่ไหนที่มันขาด เราก็เติมให้มัน สิ่งไหนเติมสิ่งนั้น ครับผม แข้งขานี่เต็มดีครับ แข้งขานูนดี ก็ง่ายๆ ว่าภาษาบ้านเฮาก็แข้งขาอิ่มเพิ่นว่า แข้งขาอิ่มๆ จะได้ก็ฝากกดติดตาม ฝากกดไลค์ กดแชร์ ซับสไครบ์เด้อพี่น้อง เจอกันคลิปหน้า สวัสดีครับ